뭐가 잘못됐는데. 많이 잘못됐습니다. 하도가 너무 세. 반응이 없으니. 거의 낚시 불가능인데 이거. 못하겠다. 참돔 잡으면 기적이에요 기적. 오 마이 갓. 이게 웬일이야. 젠장. 선배 작참. 작은 참돔. 낚시꾼들은 요만한 것만 잡아도 행복합니다. 적절한 표현이십니다. 거제 소물 전쟁입니다 소물 전쟁. 왔다. 왔다. 왔어. 야 이건 뭐야. 이건 또 뭐야. 깔깔깔깔. 호호호호. 깔깔깔깔.